ใจใส่ยิงแต่หมู่กูยันรู้ดูใจใส่ยิงแต่หมู่กูยันรู้ดูลุสุรเณียมาใจใส่ยิงแต่กูหมู่กูยันรู้ได้ปกูฮะนอกามาประตูเล่เลยสิพุทธะอัศมยะพยาเวพเสดยะสาวยาหาใจใส่ยิงแต่หมู่กูนอมยันรู้เราหมู่เลยโลกาธาริกะสุญญานาโกเนตะจาระกะจะโมโลไตสัยญิ่งตะเตเนียสระอะลองชาปาเรเนียตะคูဖြစ်တယ်ဘုရားကိုကိုယ်ကိုမျက်နှိုးတဲ့ဘုရားဘာသာနိုင်ငံလို့ပြောကြတဲ့မြန်မာနိုင်ငံမှာสุญญမှုကအလွန်များတယ်ဘုရားဘာသာမဟုတ်တဲ့ဥရောပကနိုင်ငံတွေအမေရိကန်နိုင်ငံတို့ရောက်ဖူးတဲ့လူတွေသိပါလိမ့်မယ်ပင်နေရာတော့တိတ်ဆိတ်ငြိမ်သက်နေတာပဲအိမ်ထဲမှာဆိုရင်လူရှိတယ်လို့တောင်မထင်ရဘူးစူပါမားကတ်တွေထဲဝင်သွားရင်လည်းလူရှိတယ်လို့တောင်မထင်ရဘူးအတန်မှငြိမ်သက်ကြရုပ်ပြင်ကနာတွေမှာလည်းပဲအတန်မှငြိမ်သက်တယ်စူးစူးညံ့ညံ့စကားပြောနေတာမရှိတဲ့လောက်အံ့ဩဝေရတွေ့ရတယ်သို့တော့ဘုရားဘာသာလို့အမိခံတဲ့မြန်မာနိုင်ငံမှာတိတ်ဆိတ်တဲ့နေရာဆိုအလုံးလို့ရှာနော်တိတ်ဆိတ်တဲ့နေရာဒါလည်းအစဉ်ချင်းစဉ်းစားပြရအမှန်တမ်းကောင်းတယ်မြတ်စွာဘုရားသခင်ကိုရမြတ်ကတိတ်ဆိတ်ငြိမ်သက်မှုကိုအလုံးကိုမျက်နှိုးတယ်ဒါကြောင့်မို့ပါဠိစာပေမှာဘုရားကိုချီးကျူးတဲ့စကားလုံးလေးတွေရှိတယ်အဲ့ဒါဘုရားဘာသာဝင်သူတော်စင်တို့ဟိုသိတဲ့ပုဂ္ဂိုလ်လည်းသိမယ်မသိတဲ့ပုဂ္ဂိုလ်လည်းမသိသေးဘူးသို့တော့သိအောင်ပြောရမယ်ဆိုလို့ရှိရင်ရသဗျာကိုချီးမွမ်းတဲ့စကားလုံးနေတယ်ပဲဒါကတခြားဘာသာဝင်တွေကပါချီးမွမ်းတဲ့စကားလုံးရသဗျာကိုချီးမွမ်းတဲ့အခါမှာအပတ္တတ္တကာမောတဲ့အတန်တိတ်ဆိတ်မှုကိုလိုလားတယ်ရသဗျာဟာအတန်တိတ်ဆိတ်မှုကိုလိုလားတယ်ဆိုတာတခြားဘာသာဝင်တွေကပါသိတယ်ဒါကြောင့်မို့လို့ရသဗျာကိုခလန်းလန်းကမြင်လိုက်တာနဲ့ပဲစကားကြံလောင်ကြံလောင်ပြောဆိုမှုတွေကိုထိမ့်ချုပ်ပြီးတော့ငြိမ်ငြိမ်လေးနေကြဒီအကျင့်ဟာစာပေကျမ်းကနေမှမကြာခဏထို့လိုတုတ်တန်နေမှတွေ့ရတယ်တခါအပ္ပတ္တဝိနိတာမြတ်စွာဘုရားဟာတပည့်တာဝကတွေကိုတိတ်ဆိတ်ငြိမ်သက်စွာနေတတ်ဖို့ဆိုပြီးဆုံးမတုံတယ်တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်အပ္ပတ္တဝဏဝါထီတိတ်ဆိတ်ငြိမ်သက်မှုရဲ့ခုံကျေးစုချီးမွမ်းစကားကိုပြောကြတတ်တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်လို့အညတ်တိဋ္ဌိယလို့ဆိုတဲ့တခြားဘာသာဝင်တွေကပါမြတ်စွာဘုရားကိုချီးမွမ်းထောမနာမှုပြုကြတာအဲ့တော့ဒါတွေကဘုရားရဲ့အကြိုက်ပြောရမယ်ဆိုလို့ရှိရင်တိတ်ဆိတ်ငြိမ်သက်စွာအတန်တိုးတိတ်မှုဟာအင်မတန်မှအရေးကြီးတယ်လို့အခုလို့တရားဝဲတွေကျင်းပနေတဲ့အခါမှာသုညာနဲ့အတန်တရားဘယ်လိုမှတရားဟောလို့မဖြစ်နိုင်။နားတဲ့ပုဂ္ဂိုလ်ကလည်းနားထဲမှာနှစ်တန်ဝင်နေသေးတဲ့အတွက်ကြောင့်တမာရီမရနိုင်ဘူး။ဟောတဲ့ပုဂ္ဂိုလ်အနေနဲ့ကလည်းတမာရီမရနိုင်။မရနိုင်တဲ့အတွက်ကြောင့်တရားထုတရားမြတ်ရဆိုဝေးဝေးလေဆိုတရားထုတရားမြတ်ရဖို့မပြောနဲ့။ဟောတဲ့တရားမှတ်မိဖို့တောင်မှခဲရင်နဲ့နော်။အဲ့တော့ဘုရားတရားတော်ဆိုတာပရိုဖောင်းဓမ္မလို့ဆိုတယ်။အလွန်လေးနက်တယ်ကံပိရနည်းနည်းတယ်နည်းနည်းတယ်ဆိုတဲ့တရားကိုမြတ်စွာဘုရားကဟောတိုင်းဟောတိုင်းတတိတာဝကတွေကိုဘယ်လိုတတိပေးတယ်လဲလို့ဆိုရင်သူနောဟိတာဓုကံမနတိကရောဟိဆိုတဲ့အကြောင်းကိုအများအားပြောတာအများဆိုရင်သူနောထတာဓုကံမနတိကရောထသူနောထနားဆိုင်ထောင်ကြပါမနတိကရောထစိတ်ထဲမှာနှလုံးသွင်းထားကြပါလို့ဘာဖြစ်လို့တော့ဆိုတော့တာဓုကံမနတိကာရာယတ္တာဟိသာသနတံပတ္တိရဲ့ရသော်ဗျာရဲ့အဆုံးအမတစ်ခုပြည့်ပြည့်ဝဝနဲ့ယင်းနဲ့နှလုံးနဲ့ရောက်ဖို့ဆိုတာဟာတဲ့နော်အင်တန်မကောင်းကောင်းနှလုံးသွင်းမှုပေါ်မှာမှမူတည်တယ်အဲ့ဒါကြမှကောင်းကောင်းနှလုံးသွင်းနိုင်မှရသော်ဗျာတရားတော်ဟာယင်းနဲ့ရောက်အသိဉာဏ်တွေကိုရောက်လာနိုင်တယ်။သို့မဟုတ်လို့ဆိုရွှေရှင်တော့
พยาธิอะไรหรอยินเนนั่นลงเนี่ยยาวนะบุไม่ได้มาแค่เนี่ยเอ็มดังแค่แค่เรื่องที่ยาดมายินเนี่ยยาวกูจะถกแต่ก็โอ้กระเช้าสุราเลยมาหอบผู้สเตชูบจาราเลยมาหอบผู้เพราะพยาธิอะไรหรอสว่าลงกูติดสิ่งยิ่งเด็ดเนี่ยมีอยู่เฉยเด่นเนี่ยติดสิ่งยิ่งเด็ดสว่านายุเด่นเนี่ยธรรมะอาการว่าสุราเนี่ยเป็นเรื่องวิบวอร์เองค่ะมาเกี่ยงหัวเรียกมาดูสกัดย่อเจ้าฮะเกี่ยงกูมลิซายยาวเดินลุซาเบจังก์มาที่ลุสูเร่แต่ยังบอกลุพยายามวิจารณ์ดาวการีฮะเอ็มได้มาดีจริงจิตใจมือเร่ธรรมะคารวะเตียรู้ลิซาสวานายุมาตาจ้าถ้าเกิดปัญญาเยตคู่นายุนี่ละเตียนาเรศุระเตเกียรู้อภิวนารามหูภาวะตัณณียามาดูได้ด้วยบรรลุอภิมันทุ่งไหนมาเลยภาวะกูภาวะเยอเจ้ากูบรรลุตีอังโลกภาวะมาเปลี่ยวเสียสุราภาษีได้เลยทุกภาวะยี่เยอภิณาสาสุราภาษีได้เลยภาวะยี่ก็ทำยาวผู้ลันยาวยาวเสียละสุราเลยประเดี๋ยวสิน้าเนี่ยเอาเตียร์มากูนายุจ้าละพี่ติปองเอรุลูนายุนายมาภาวะเยตายามุสุราเลยด้วยอวิชชาในเอตายามุเรนสีดลาลุสระมหูภาวะมาอภินาสารีเงาญาติสิเอริอภินาสารีสีลาเรภาวะยิ่งลุชเนสุยโยทับปอกสีลาสทับปอกยะเอรุลูอัตตาดะอาดินวะนิดระนาลุขอเรภาวะเนปัตเตเดชุมิญตงเดมุชุทาวตงมุกันเนสัพยาตงเดเสนิบิรพยาเราเดาเล่าลีนเด็ดเดียกันบีระยันเนเรดูเด็ดมีบุกอามาดังเข็ดนิบุนะเดียเอ็มดามัดตีมวยตีมวยเดียตีเงเรียสุระอากงไซมะมีนายเนี่ยตีนายเนี่ยตันดีกาอุเรนียตามันปุกุรินามเลนายมูปัญญาสีเดปุกุระนามเลนายเนี่ยลูกเดี๋ยวสอบยากูได้กะจะยิงทุกข์พบเจออะไรที่เดียมีหัวเออดามะโหติสิ่งยิ่งเด็ดเนี่ยมีมันนะดามุยศวิยาติสิ่งยิ่งเด็ดมู่ล้อกามะอันยาสูงลุติสิ่งยิ่งเด็ดมู่ยันรู้สูงปุกหะดูแลเรื่องสิ่งยศวิยาไม่ผิดพระเจ้าดีจังหาอุปยวาระเราสโลสิตุนีภาวะสุระสกัลลุนิสิตุนีสุระอาบาตนะสกามะยอบุสุระทีเป็นนะสกาหาลวดเรขามาเจอเลยอัตันเทอมาเล่าฟูตุนีอาบาตันีทุกข์อาบาตันีมรณะสุเรติเป็นอาบาตนาสกามาเจอเป็นนิรากุตุนีบาวะดูขอเลยติสิงห์นิเดสันนิยศสยากุตุสุริยงกะสัมเป็นนาเวพิสิตชาเกษัยยาเป็นเพียรเวพิสิยศสยากะเล็กขันเนสุลุสินนึกกันได้วิโรเอ๋ยลาแก่เมลุบรมมาเปียวอุดองใต้ไส้ญิงเตสวานีปะเจียนภิญละขันธ์ถ้าอย่างมุสาเปจังกะมาตุนีบาเวนะอธิวาเตติใต้ไส้ญิงเตมุโกปะเจียนภิญนาเนละขันธ์เนตังฆาริโกเลดีสนิทเปถาวินิกัยสะสอนเอ็ดเอะคันมาตาวันชีเดปกโกะตบอดุมะดุเมญญะเนอะคันมานึกกันได้ทุบเปียวเสียมะลุยังขันเนกิสาเวพิพิตังกากิสาริชาตังกากิสาริสาวยเดคามาเวพิพิตังกาปยิงตาติสิงห์ยิงเดยะติสิงห์ยิงเดกาจามุสากระเรกตังกาเรมาสาเรสกะลงลีกูกะตุนาตุมรีปันเดตังโกสวยสกะลงวะสะเอาเช่นพระรูตังกาหาตะบี้รอเปียวดาน้าไซถองมาหน้าท้องเนี่ยสุดาสุญญานิลุชินเป็นโลกหน้าท้องติสิงห์ยิ่งเดมาหน้าท้องลุยาโอ้เอร่าจาวหน้าท้องมาสุดาสกานิสัพย์ตั้งอากิสารีมาเมื่อนั้นสันนิจกรรมวาสาสุดาทีลงอากิสารีเนี่ยปัตติเดียวเรศสกเลวหาเอ็มดามะเขมีเอ็มดามะเขมีสันนิจจะติสีเดบ่เอริมาแต่เจ้าเนี่ยคือมีอาสนะอย่าสมชายรอเมสุยมีเดแต่ว่ามันดูยังเปลี่ยวว่ะแต่ว่าดูยังใส่ใส่เนี่ยว่ะเดี๋ยวเราไปเปลี่ยวนะ
ตวอดูเองใส่ใส่หนีบาลุสระตวอดูเรื่องเพียวเสียมลูโนเวลไซเลนส์ไซเลนส์กับกริมเองกูพบยาถ้าก็เอ็งทำมาลุยเย็นจีเร่ปุกุรีไล่นาเร่เช่นเส้นตะคุเอเรามีมานังงะลุรีฮะถ้ามีอาสุไล่นามูชีอันนั้นลุสระไล่นามูแต่มาอันเนรพุทธบัณฑิตเป็นเมลุพุทธะเยสุมาเรกุไม่ยาลุลาตัวมโหแต่ชาจะองยาวนาสก็ว่ากูซีซีไม่มีอันเด่นเลยป่ะเนาะแล้วที่ติดติดซีซีคลีเนี่ยแต่ยานารารุติดซีเงินเดสวะเนียยิ่งเชรารุการียะมันได้มายิ่งจีเรกิสารีไหมยิ่งจีเรกิสารีที่เราเนี่ยสอบยากะที่ยานี่กูเนี่ยเราสมานเลยจีเลยยานี่สมานเลยสักฮะลูดีเนี่ยมาใส่มูลูดีลูดีแบบมาชิวอารมณ์ด้วยสมานเลยสักฮะเด็กคุยอารมณ์เตียนอะไรได้ดีอารมณ์ฮะยศอภิญญาสิเตียนอะไรบุชิงกันจ้ะลูกเจ้าเด็กการกมาเลยพยาสิยันตัวบีเตียนอะไรบุตุเชยอารมณ์จะชิงกันจ้ะตั้งอารมณ์เลยพยาสิยันตัวบีจะชิงกันจ้ะเตียนมานายุจ้ะยศอภิญญาก็เตียนมาเต็มเลยเลยสมะอวารารีเปรีโรสมะอวาราเปรีสิเอริเทเมติสิงยินเตมุเปียปยาดามิวรุดีแม้พวกนิพพานด้วยต้องบ่เวนเนี่ยเท่ากูมาเสียแต่สกามิวรีเปียสุสุนุยรามิวรุสุลุสิงยศพยาปฏิเปรีเมียยานีกูสมะอวาราเปรีข้ามาตอนนี้ปฏิดานาโอบิคุยทวายังกรณียานเนี่ยชะตายานเนี่ยนายกส่งมีบีส่งมีจ้าบีส่วนที่นั่นมีอยู่ไปอยู่เองนั่นมีอะไรก็แต่มีอยู่กี่นั่นมีอะไรก็แต่มีอยู่สุดาบาลเลยลูกศิษย์ทำมีกระทาวาสกัดย่อมไม่ส่วนกูเปลี่ยนสกัดดีทำมันเนี่ยสัตย์สกัดมีไปเปลี่ยนไม่ลูกศิษย์พยายามสกัดมีดีหูสกัดดีสกัดดีไม่เปลี่ยนเนี่ยสิวายสกาไนงานยสกาแต่ชาสกาดีมาเปลี่ยนเนี่ยธรรมสกาไปเปลี่ยนถ้าพยาสมมาเปลี่ยนละเนาะปัจจุบันเราเรื่องส่วนยศพยาเป็นยังกูกะตอนนี้เอาการลุกปีเดียวลุกเดียวมียาบุตรพยาเราเอลุสมมาเกิดาธรรมีกถาวาธรรมีสุระธรรมีนะยุกตาแต่ยานเนี่ยปัจจุบันสกามิวธรรมะเนี่ยปัจจุบันสกาไปเปลี่ยนไปแกเปียวเสียไม่ใช่ผู้เสียบาลว่ามันเลยสิอริยตุนีบาวโนเวลไซเลนส์ลูกคอยเนาะมีมีแต่อาจารย์ติดสิจริงๆส่วนในทายมู่ยันรู้ว่าลูกทุลุสลุระเนาะทีนี้คือเวลูบาลูมีสัพยามีสมาร์ตตัวเดอนาคันยาลาลูสโอจากาโรนาคันเอลูเลชีเอมนาคันเอลูเลชีสมว่าอวาราอุจจาระเนาะพยายามส่งมาแล้วไอ้กันสิส่งมีวิสุลุสินนั่นมีอะไรก็แต่มีมีเวรหรือเปล่าปาเลแต่ยาสกายเนี่ยเปลี่ยวปะต้องบอกว่าติดสิยิ่งยาเด็ดติดสิยิ่งเต็มมือเนี่ยนี่ว่าลุคือสุลุระเอ้ออาลุงฮะปาราจาริกูเปลี่ยวไม่สุลุสินยศอภิญญาสุญญ์สุญญ์ลุลุสินยังนี่กูเนี่ยทุกเดือนลุสุลุสินเบี้ยลูกเรียกอ้าวก้าวอ้าวเลยไหมแต่ก็สิได้ปะเนาะสุญญ์สุญญ์เนี่ยสกัดอันนี้ก็เปลี่ยนลูกศิษย์ยศพยาโกรังกูอ่ะนี่ทุกเกะสุญญ์เราเนี่ยยศพยามาใจผู้สุระเอ็มดามาเทียนชาเลยปะแต่ยี่ดีเนี่ยสุญญ์ไม่รู้มาเปลี่ยนเสียอู่แต่ชาบุกุรีเรามาเลยสุญญ์ไม่รู้สิลูกศิษย์ยศพยามาตัวอู่เอรินยามิวแต่สิ่งยังเดิมว่าอนันต์ดามวยสิทีนี้นั่งงานยาชาตายเนี่ยว่าแต่ชุดเจ้าหน้าที่นี่เนี่ยติดสิ่งหนึ่งเต็มมือจำบุกเลยตัวดีจ้าดูเรียกติดสิ่งหนึ่งเต็มมาดูเรียกอดีตเนี่ยเอาหน้อปูบีโร่ลันซันเตจวบีโร่เอาหน้อสระเตียนรับอยู่แล้ววะลันซันเตจวบีอดีตเนี่ยพ้นชูไหนเนี่ยแต่จำมั่วลูกติดสิ่งหนึ่งเต็มมือว่าติดยี่จีเลยแต่ชาวบ้านเราวันนี้ที่พยาเจ้าลูกขอได้เทมาเว้นตัวอะไรลูกสิติดสิ่งนี้เนาะ
ยิ่งบีรสกามะเปียวเวเนตัยสัยญินตัสสะตอบรูมาไอ้แท้มาสุญญันสุญญันตวาดะมันเมมูบุพ่อญีรุอุรมะขะญียောက်แต่อะคามาตรุไล่ปะยิงปะเสียดิปิหาไม่ชื่อุยินโนปะจินปะเมเนาะตะชาดิญามะနိုင်ငံมาโลဇေရီပထိုးดิตวาดပြီးတော့ฉิชุเสียผู้เหมี่ยวเสียไม่ชื่อမရှိတော့သူတို့နိုင်ငံအများစုကိုးကွယ်တဲ့ church တွေကိုပြတယ် church တွေဝင်လိုက်တာနဲ့တကြိုင်နဲ့တိတ်ဆိတ်လူမရှိတာမဟုတ်ဘူးလူရှိတိတ်ဆိတ်နေအောင်သူတို့ကတိတ်ဆိတ်မြန်နိုးမှုအမှန်တမ်းတမိုးထားတယ်ဆိုတာထင်ရှားဘုန်းကြီးတို့စဉ်းစားမိတယ်တို့ဘုရားရဲ့အဆုံးအမတွေဘာဖြစ်လို့ဒီရောက်နေလဲတို့စီမှာတော့တို့ဘုရားရဲ့အဆုံးအမတွေမြတ်စွာဘုရားသခင်ကိုရောမြတ်ရဲ့တိတ်ဆိတ်ငြိမ်သက်စွာနေရမယ်ဆိုရဲအဆုံးအမတွေဘုရားဘာသာဝင်ဆိုတဲ့ပုဂ္ဂိုလ်တွေကမလိုက်နာပါလားလို့တို့တွေဟာဘုရားရဲ့အဆုံးအမကိုဒါလေးတောင်မလိုက်နာဘူးဆိုတော့တခြားဟာတွေလည်းလိုက်နာမှာမဟုတ်ဘူးဆိုတဲ့အဓိပ္ပာယ်အဲ့ဒါမှထင်ရှားပါကြည့်လေရွှေဘုံဘုရားပေါ်တွားကြည့်ကြည့်တွားဖူဖူနော်စုလေဘုရားတွားဖူဖူဘုရောထောင်ဘုရားတွားဖူဖူโอ้พระองค์เล็บปัจฉิสุญญันตวาจาราเนี่ยพระอ่ะเล็บพี่แล้วฤทธิ์ဝင်ตะหลุอไตดาตะคูဖြစ်တယ်ยุติญาณမှုอมตะมาอาเนยุติญาณမှုอมตะมาอาเนญาณมาလူမျိုးတွေအနေထားအဲ့လိုတော်တော်အများစုပြောလူတိုင်းကိုမဆုံးလို့ပါဘူးလူတိုင်းကိုမဆုံးလို့ထက်ပြီးတော့ဘယ်သူမှသုတေသနာလုံးမကြည့်လို့တကယ်သုတေသနာလုံးကြည့်လို့ရှင်နေ့စဉ်ဘုရားဘောတက်လာတဲ့လူဘယ်နှယောက်ရှိတယ်နော်စကားမပြောဘဲနဲ့ဖះကိုမျက်မျက်နှုံနှုံရှ िख ိုးပြီးသွားတဲ့လူကဘယ်နှယောက်စကားပြောပြီးတော့လက်ပတ်လျှောက်ကြည့်တဲ့လူကဘယ်နှယောက်နော်ဖះတော်မှဥမချဘဲနဲ့ထွေလာကြိလာစကားတွေလျှောက်ပြောပြီးတော့ဖះပေါ်ပြန်ဆင်းသွားတဲ့ပုဂ္ဂိုလ်ကဘယ်နှယောက်ဆိုတာနေ့စဉ်မှာသုတေသနာလုပ်ကြည့်ဖို့ကောင်းတဲ့အနေအထားတစ်ခုရှိဟောပါဘုန်းကြီးတို့တစ်ခါသုလိဖះထဲမှာတရားဝဲရှိလို့တရားသွားဟောတယ်တရားဟောလို့မဖြစ်ပါဘူးဖះဘူးတွေကပြင်းမဲ့ကနေပြီးတော့ဖျားဖူးလို့ပြောတဲ့ပုံကိုယ်တွေကဖျားကိုလှက်ပတ်ပြီးဆူညာဆူညာနဲ့စကားပြောသွားတယ်။စကားပြောသွားတော့တရားဟောလို့မဖြစ်ခဲ့ဘူး။နောက်တော့အဲ့ဒီသုလိဖျားတွေကပင့်တဲ့တရားပွဲတွေဆိုသွားတော့ဘာလို့လဲဆိုတော့ဒီဖျားကြိုက်တဲ့တိတ်ဆိတ်ငြိမ်သက်မှုမျိုးမရတော့ဖျားတရားဟောဖို့ရမတမခဲတဲ့နေရာတစ်ခုဖြစ်သွားတယ်။တခြားနိုင်ငံတွေမှာအတော့အံ့ဩစရာကောင်းလောက်တိတ်ဆိတ်ငြိမ်သက်မှုတွေတွေ့ရဟုတ်ပြင်းစရာကောင်းလောက်အောင်တိတ်ဆိတ်တယ်လို့ပြောရအမေရိကန်နိုင်ငံတို့ဘာလို့မှာ1994ခုနှစ်ကဝါရှင်တန် DC နဲ့အနီးကပ်ရှိတဲ့မေရီလင်းပြည်နယ်ဆိုတာရှိတယ်အဲ့ဒီမေရီလင်းပြည်နယ်မှာ Silver Spring ဆိုတဲ့မြို့လေးရှိတယ်ညနေချင်းဆိုင်မှာဘာရှိတော့ဆို Healing Day Supermarket ကြီးရှိတယ်အကြောင်းကလည်းကားလမ်းပိတ်မှာပဲတိုးတော့တကားပိတ်တာတိတ်ဆိတ်ငြိမ်သက်နေဘာသာမှမကြအောင်အပြင်ထွက်တော့လဲကားတွေသွားတာတော့ပဲမြင်ရတယ်။အမေရိကန်နိုင်ငံမှာကြားတဲ့တခုတည်းသောအတန်က emergency call တခုကြားတယ်။အဲ့ဒါတော့မကြမကြကြားတယ်။ emergency call ဆိုလို့ရှိရင် 911 ကိုနဲ့ဒုက္ခရောက်တဲ့ပုဂ္ဂိုလ်တွေကယ်ဖို့လို့ပါလို့ဆိုရင်အဲ့ဒီထားတော့မကြမကြကြားဗမာပြည်မှာလို့ဟိုအလန့်တကြားမိသားအော်အော်လို့ဟာမျိုးကြီးတော့မဟုတ်ဘူးပေါ့နော်။အဲ့လိုသူတို့စီမှာတိတ်ဆိတ်ငြိမ်သက်မှုကိုဘယ်သူကလှုပ်ပေးလို့ဘယ်သူကဆုံးမလို့ဒါလောက်ငြိမ်သက်ကြတာလဲတို့နိုင်ငံမှာဗုဒ္ဓဘာသာလို့ပြောပြီးတော့ဘုရားကဆုံးမရဲ့တန်းနဲ့ဘုရားစကားဘာလို့နားမထောင်ကြတာပါလိမ့်မလဲလို့ဘာဖြစ်လို့တော့ဆိုဘုရားဝတ်တက်လဲမတိတ်ဆိတ်ဘူးဘုန်းကြီးကြောင်းသွားလဲမတိတ်ဆိတ်ဘူးဘယ်နေရာမှမတိတ်ဆိတ်ဘူးဆူညံပြီးတော့နေလေးရှိကြတာတော့အံ့ဩစရာကောင်းတဲ့အနေအထားတစ်ခုပဲမစင်စားမစင်ញင်လို့ရှိရင်မသိနိုင်ဘူးဒီကိစ္စတွေအစင်စားစင်ញင်မှုကောင်းတယ်ပြီးတော့ဘာသာရေးပွဲတော်လှုပ်တာကဘာသာရေးပွဲတော်ဖွင့်တယ်ကက်ဆက်တွေတစ်ချင်းနေဖွင့်လိုက်တဲ့တစ်ချင်းနေကကာမတစ်ချင်းနေဖွင့်ဘာသာရေးနဲ့ကာမနဲ့ဆန့်ကျင်ဖက်ချီတခုဘာသာရေးဆိုရင်ဘာသာရေးတစ်ချင်းလေးကိုဖွင့်တဲ့ပုံအဲ့ဒီစီကံချက်တောင်မှဒီမှာမရှိမပြီးပြင်မှုပေါ့ဖះဘောကလည်းဖွင့်နေတာဖွင့်တာဖွင့်လာကဖရားဖွင့်လိုက်တဲ့တခြင်းကဖွင့်နေတဲ့နေရာကဖရားဖွင့်လိုက်တဲ့တခြင်းကဟိုနားမကြားတာတခြင်းမျိုးတွေတော့ဒါလေးကိုမစဉ်းစားကြဘူးလားလို့ဒီလိုတွေးတော်မိတာပေါ့နော်
ถ้ากูเดียวได้เลยป่าวแต่คือว่าเราลุกเช็ดเกษตรมาหอบผู้ท้าอันยาสุสระทุกตัวลุกผู้แบบนี้ลุกมาจูซาจ่าทะเลแต่ข้าเรื่องว่าดอมย้อมีดีเลยอเมริกันนั่งงานอะไรก็ไม่ทันเสียเดียวมึงยามาเดียวหอบีเหรอพ่อยี่หรอพยาเรื่องตัวบีเหรอวุ้บอยู่ได้ค่ะอันนี้ก็ไม่ทันเสียลุกไม่ได้ว่ากูยังปาเล่เลยสิพยาการนักบุรีใจว่าไทยมีหรอกกรรมฐานไทยกรรมฐานไทยปากรรมฐานไทยเนี่ยเราไม่ได้รู้บ่ไอ้ที่ใส่ใส่กันเลยพยาใช่ไหมแต่กรรมฐานไทยพอยืดวันยาวไปเราวิชาได้ใช่ไหมตัววุ้บอยู่เลยวุ้บอยู่ไปเราสกัดสมีเปียวเปียลาลาโรบานยาเราเสพไปเลยค่ะตัวบาเมย์เราตัวใส่ใจมาตัวเซอร์ไพรส์ชิดอันออร่าตัวเปียวพม่าเรียอะไรบูรพาวาริพิเกตันเนี่ยพยาบูระพยาบุตรยองวัชวิโรสกาลีเวสุสุญญานพิโยนิจาระเลยพยาศิลเลสุสุญญานสกาพิโยเลยบีโรเลยท้าตัวจ้าสกาลีพิโยจาระเลยพยาบูลาเรลุดาสุเรศอาเกี่ยวกับสิ่งเดียวเท่านี้ดูพิโยพยาพออีโรบามาเซนพยาไหนนำชีวิตเขาหนีได้ดิเขาหนีได้สุโรเอ๊ะดูดีสุดาดีลูกว่าไปลูกไปถ้าเราไปเปล่าเอ๊ะอะไรดูสิเลยว่าจริงมาแต่ไงเราเลยผมไม่เชื่อใจเนาะเชื่อเสียมาเก่าบ่เชื่อใจเนาะเชื่อเสียก่อนไปกินซะไปสิไม่เชื่อใจได้ลูกอะไรเชื่อเสียมาหอบผู้ตาเชื่อใจได้ลูกสิเชื่อเสียก่อนเนาะแบบลูกเชื่อเสียก่อนเนาะเพียงแค่สมมติขันยูบาร์เรลูกปุระบาดารีลูกขันยูทาร์เรปกุฏิเอาแบบลูกถ้าเราเจียงนี้เราไม่ไล่นานนานจะอะไรสักแต่เอาเสียด้วยอะไรเอาเสียพออีกอย่างเงี้ยเรื่องอะไรที่ได้สิ่งนี้ได้มาเนี่ยนี่เจียงป่าละเนี่ยตัวคุณเชื่อที่อ่ะสุดที่ยันยันจะก้าวเจออะไรกูเสียที่มันไม่ใจฟูไม่ใจด่าที่ซาซาเดินไล่มาเนี่ยลิ้นเสียแล้วซาปีปูชาละเนี่ยสาชาติเรียกเชิงมาสิสกาลงว่าเจอละปีกอันสุดาดีลงว่าหูตีไม่ขันไหนเราพิจารณาเนาะได้สิ่งยิ่งเด่นนี่มาสาชาติอะไรหูได้แบบกูปูชีใช่ปะปูบีโรอดีนยังกูด้วยเลยพิจารณาตัวเราอันยาสุคนนั้นมาใส่เนื้อสีกันนี่ลาบีโซโลเซนะปัตตานัยมาบาบามตันเนาะบาบามตันพระมาจีมากะกูจ้าจังเลยพูดนะมาวตุ้มยาจ้าวพูดไปได้เลยมีอายุเลยนะตุ้มยาจ้าวจันนี่ดูดีกันเลยดูมาสารกรรมเดาฟูคอมเพลนเดาฟูว่ามาลุมเยอะเลยที่แบบมาตีขันนาราใจถ้าลาเราไม่เยอะเดาฟูนะแต่แกตีขันนี่ลาลาใจถ้าลาไม่เยอะเดาฟูอาตมาสู้ยาเองไม่จีนั่นถ้าลาไม่ตีป่าวเวลีสิสินั่นเชื่อใจป่ามาสุรามิวเพียงแต่แกย้อนนิดเดียวหนูมุก้าวเองละนี่เด็กฝึกก้าวละมาก้าวพออีรู้จ้ามาแล้วก็ลงในเนี่ยนี่ยามาแล้วลงป่วยสิป้ามาไม่พ่นยาตันเชิดป้าตันเชิดมาไม่พ่นเนี่ยพยาเลยไม่พ่นเนี่ยแต่ยาเลยไม่พ่นเนี่ยแต่ยาก็เลยพ่นทารุสิดูดีกันนารามาบุรีสกาบิโอนี่จ้าละแต่ยานารามาพ่นทารุเอ้ยแต่ยามันนาเวเนี่ยแต่ยาพ่นทาระเลยที่เป็นมิสิปัทมวยได้ยุจาเลยตั้งจิประธานนาได้หลุดเจ้ามั่งสิวนะเจ้ามั่งสิวแต่แกเส้นหน้าจีเวสุดที่เป็นแม่เด็กเล่าดีเล่าหนี้จ่าเลยเล่าไว้ที่เล่าไว้ขันสายอะไรพวกนี้ตัวเดียวกูบาดันไหนบาดันตัวใจเล่าเล่าด่าเลยตัวใจเล่าเล่าตัวเดียวไอ้ไหนกูมันยามันด่าวิบันจีทำมาสุดที่เป็นสีอะไรสุดที่เป็นสีแต่แกที่เป็นไม่สีอยู่ในมังกาวพยายามจะสั่งจีนี่ที่เล่าไว้เนี่ยอะไรพวกก็เส้นยิงได้หมดอ่ะยศพยาเยอะใจให้พิจิตรเอายศพยาเยอะสมมาอวดอ่ะทำมีกิจวัตรีอวดตรงนี้เปล่าพยาฮะที่ยศพยาเยอะสวามก้าวหรอกดูมามันมีอุปองอากูคิดว่าที่พ่อยี่เดียห์เขาเรียกทำฮะที่อารมณ์บิดาจันทร์ให้บุอาจารย์เชษฐ์ไม่ต้องว่าเราไม่หอบตัวตัวเราสามพันล็อกตัวนู้นสิเราเด็กเขาสาดคือล็อกสปีกายี่ดีจอยมาเทปีเราตัวเนี่ยขาดจ้าด
ที่อะไรตั้งกองออนไลน์เลยเช่นหัวเวียนหากวยมันได้ไหมนี่น่าดูอ่ะน่ากวยหัวเวียนในวันตรงนี้จารันอยู่ตอนนี้มาเราปูซูเลยนะเอรุลูตอนยันดีจารันเลยตั้งสุญญานาคุตบวชจาระดูดีมีอะไรตบวชจาระดูดีมีอะไรแต่กูอ่ะเราไม่รู้ยันเลยติดต่อไม่ถูกอ่ะสุญญานาคุใจเด็ดบริมีอะไรสิเชื่อเราเหรอตัดดาบีร์ดาราซาโนเรเป็นยังไงกันติดสิ่งดูสิมันใจฟูเรแต่ตอนซีมาใจเต้แต่การเรื่องอ่ะแต่สัตว์แต่ตอนเมียเนาะแต่สัตว์แต่ตอนเมียเนี่ยจะสมุนละวินิขาดเมียยิ่งมาดูอ่ะยศพยาสีตัวเจนนะแต่ยังไงมันตัวเยอะพอบุลุมาตัวเยอะแล้วรู้สึกทีวันนั้นเนี่ยป้องบีร์พยาเยจูเมรีลุกขึ้นจีเจลุกขึ้นอภิเลตัดเดอภิวุนันชาวีรตัดจิตเดเทวรักโกอาบิอามยอบอยู่เดพยาโกเสนไตเดเทมาเลตูปัตเตนีเดยัสวพยาทางลีดมาริลุดาเลตูปัตเตนีเดสุรตูพยาโกตัวบีมจุยเยหูตัวเราใส่เท่ากันหรอยัสวพยาบอกมาจินนันเดจินนันเดตูฮาพากันกูนั่งชาตับชาปีเดียปีดูการกันยี่จุลน์ปีเดียเอาไปมาไอ้เขาเนี่ยไม่ไอ้ยับเช่นสิ่งที่ก้าชาวชานเลยดูจารึกว่าไอ้นี่เป็นแบบดูว่าไม่กันเนี่ยเจ้าไรท่านเนี่ยท่ามียาวนอร์ฮะเราจะว่าเราจะว่าเนี่ยเจ้าหลานเดชาตุสิ่งที่ชาวชาบีคนนี้บาปจิตอารมณ์บาปจิตอารมณ์มีเรื่องบาปมันเสพคุ้มเสียตาเออดูไอ้เขาติดปีเดียมันนั่นอยู่มาไอ้เช่นเนาะไอ้ยามาเช่นนู้นล่ะแต่จำว่าจะสมุนลาจีนีมาสุลากาเลยมันได้มาตาอย่าดูดูกันเลยเว้ยโอ้มูรีเก่งอาซาอย่าดูดูดูกันเลยอีกอาซาลีสุลย่าเฉยนี่มาเปลี่ยนมาลีนี่งั้นทั่วเลยมันได้มาเก่าเนี่ยเก่าเนี่ยงั้นลาจีกันเลยตาเลยเจ้าสุงั้นเลยทั่วเลยจารีกันเลยมิวสุอ๋องป่วยนี่เลยอย่าดีพี่เด็กพ่อถ้าเจ้าจะสมุนลาจีนี่ฮะนอนหน้าบ้านเรนนี่ญาลูกไอ้จะสมุนลาจีนี่ญามาญามาลูเรนอยู่นี่ก็ระบาลูดงสุโรเช่นนะแม่สลีบูดูสาวูจูซาจาร์เนาะปฏิวาสาเลยเราไม่ดีหูแม่สลีบูดูเทมาเสบองข้าเลยลูกเดียวข้ามาข้าปฏิวาสเลยดูดีแต่น่ามาเล่าหูเนาะสาลูพิโรยินจับเชื่อปีเสวยยาวเดินดูรจาวูเลยนะอาคาริสาลองอาจีเดคาจะลีชาววิโรพิโรยินจับเชนุเซยงบัวราชาวุเดเอร์เออจะมุ่งลาวินเนียจิมาตุพยาสีตัวเช่นยินเอกมีเสียมีคนนี้เนี่ยมีเลยพยานเนี่ยเลยด้วยเช่นเป็นลูกบีพยาสีตัวยามเลยเนี่ยสูเอรินเนียมาตุกันยาวชิมันจะกับเจอละเอ้ไม่ต้องลาบาร์เนียจิเบติลูกยาบาร์ลาบาร์เนียจิมาพาลูกเองเข้ามาเลยพาลูกเองเข้ามาเลยเนี่ยพาลูกจำเนี่ยทุกซีซันตะคุโปรแกรมตะคุสวยแบบบ่สุดอ่ะไอ้ที่เป็นยังไงเป็นอะไรมาเลยเว้ยพาทำยูสุนกู้เงินได้อันนั้นดีอ่ะสิอ่ะสิเลยข้าเจ้าอู้ว่าชอบจัดอะไรบ่อาปุระนักการว่ามันจะมาเชิงเข้าเนี่ยตัวเอ็ดาสุลวามิสิวตัวเอ็ดามิสิวตัวอวดดาวมวฟูตัวบ้าวามิสิวไปใส่นาฬิกาวามิสิวเอริกโรยีสีตัวเองเช่นมีสิ่งชั้นนำมุยานในมาเรนลูกจ้าหัวตุ้ยปีนี้วิเอริกโรยีจังเนาะตัวอักริยาวาระหัวเรปกุบุเอซึ่งเวนจามุเอาเดียวกันซึ่งเวนจามันดีรอดูเสียชอบจังแม็กลีขอดาลาสีตัวบุจันเบเรอสีดังกิตาบลากังบลาสีตัวบุจันเบเรปกุฎาคิสานาสีตัวบุจันเบเรเอานิกานันดาบุดาสีตัวบุสุหะจันเบเรทีลูเป็นรัฐปุตตะรู้สิตัวบุจันปีเลยที่รู้จันนี่มีมีปีเลยคือวันเล่มขาปีนี้อ่ะอันนี้มีบุษราตุมุยานะแบบจ้าเอริเทมยศพยาวจิญโยกุเวบีพยาเจ้าหน้ากับเช่นนี้เลยสิวะกะกอมาราพิสังกอมาราพิสังสาบูดูได้อันนี้เนี่ยพิอมะกอมาราพิสังยามันเองงั้น interpretation interpret เล่าได้ขนาดก็มาระพิสังค์ยามันไงกันก็ถ้าเกิดที่การีอัตัยลูกพี่นั่นเลยสิอภัยยามไม่น่าเย่มุ่ยซาลาพิสโนลูกที่รู้กันนะพี่นั่น
นั่งงานยาลุเรียก็มาราพิษาสุดสักแล้วมูเอลูได้ไปมาพยามันเนี่ยเปลือบยาพยานุสุกเลือดทุกุเสียหายก็มาราพิษาเอตุรพยานาที่ตู้ด้วยมันเนี่ยมันมูตาตาก็มาราพิษาสุดสักแล้วมูกเลือดทุกุสุดเอาเลยเส้นได้เลยก่อนเนาะก็มาเนี่ยมาดูนี่เด็ดปัจจัยนั่นคือตัวโตถ้าเกิดอะไรเนี่ยพ้นสุดใจยาส่วนเนาะชีวะดีชีวะก้าหาเงี้ยเส้นนู้นอะนั่นไม่มาพี่ขันอะไรปกติเว้ยอะพี่นั่นไม่มาสมบูรณ์เช่นขันอะไรกลิ่นเงาเว้ยอะไรกลิ่นเงาด้วยละเป็นไปได้ไหมเนี่ยตาเราดูว่าพี่เด็กอะพี่ยังไม่น่ากันด้วยเด็กค่ะชีริวัยนี่ละด้วยละเฮ้ยชีริวัยนี่ละบาลีตัวจีจานันสูรกลิ่นลิสส์ฮะแต่เช่นนี้ล่ะเช่นนี้เลยเช่นนี้เลยแต่เช่นนี้เลยสุดเลยเที่ยงกันชีวะก้าวสุดเลยเที่ยงยานะแต่เช่นนี้ด้วยอะไรเกลี่ยเลยสุดมีดูชีวะก้าวนั้นมันเปลี่ยนท่าเปลี่ยนไปแล้วตัวนั้นเราปูเข้าไปแล้วดีเกลี่ยเลยมวยท่าละมวยท่าเราเราจะเสียเสียจะมองดูผิดตาปอกแต่ละตัวสั่นนะเอริมาชีวะก้าวเงี้ยสิ่งอะไรพยายามจะจีนอยู่กู้เกเรปูกูผิดตาซาดดามิงะศิวกะเนี่ยตั้งใจนะพยายามสิตั้งใจศิวกะก็เลยโต๊ะๆมามันเล่าด้วยเฮ้ยตั้งใจจริงศิวกะบาปลุ่มมาเบี้ยวละเลยแม้มากู้เวรเสียมีศิวลาลุสุรมาตัวท้าวสุรุราก็พยายามจะพี่ตาติดปีกตัวเลยมาเลยจริงจริงตุนยารีเดียววิ่งเบี้ยวเองหัวลุ่นเนี่ยลุ่มเบี้ยวดีลุ่นเนี่ยลุ่มเบี้ยวมันเล่าผู้ไปทำมันเล่าเชิงอุศาตั้งสมัยเชิงที่อย่างตัวโนเบิลไซเนสไปเด็กๆเรียนนี่จ้ะเด็กๆเรียนนี่ได้ข้าจะมาเป็นยังไงเรียนบีร์ไม่เอากู้เงินเสียมชีวุลาเบี้ยวบาลานุสุเรข้าจะมาตุ้มยาเรื่อยๆฮัลโหลเด็กๆเลี้ยงตั้งบีร์มาเบี้ยวบูเป็นยังไงเสียบีร์เป็นยังไงเลี้ยงมาชีวุยาสับยาตรีนดาวเนจจอมเบกุเลี้ยบีเลี้ยงชีบีร์ตุ้ยเอวยันเนมายาสับยาสีบาร์เลยพยากรณ์ยี่เดียบลูยี่เชื่อสีบาร์เลยไอพยากรณ์สีเชิงกันลูเชียนเองเอ็มดามาทุชาร์เลยเงินจะมุ่งยาบาลีไม่รู้ตัวชอบแต่ตัวสักเอาเนี่ยเลยถ้าเล่นลู่เงินจีบุรีไรหน้าอะไรเจ้ามันจะคุยตัวมีอันเนี่ยสักลู่เบี้ยวเองตัวสักส่งเอาหน้าท้องยังมาหน้าท้องมาจะเนี่ยลู่ก็จะพิเศษเช่นมาเลยคู่เบี้ยวไม่ลู่เลยอารมณ์ได้ดอมาตัวเบี้ยวละถ้าเล่นไปลู่เงินจีบุรีคู่นี้เนี่ยมาด่าเสียจะคุยกันไอ้ที่มาเป็นเงี้ยเช่นเช่นไหมตัวยาวันนี้สุดติดติดใส่ใส่กูเส้นนี้เนี่ยตัวไม่พออันนี้เลยปูเกนเนี่ยพอเส้นจ้าเส้นนี้เนี่ยตัวไม่สูงอยู่เส้นอายาที่ขาเรียกเปลี่ยนทางแข็งไปอยู่เส้นอายาเนี่ยตั้งเนี่ยตัวอะไรกันเกี่ยวกับนั่นก็ยาจีมินีพยายามจับตัวเรียกเขาเนาะมีเปลี่ยนกูทัวร์เปลี่ยนในวันลงยงเย่ไม่รู้อยู่ปะเนาะไอ้วันที่ว่าก็ลงยงเย่ที่กองสีมันจะช้าไปอยู่พยายามตัวเย่ตัวเย่อุยงามีเปลี่ยนมาสิ่งหนึ่งเป็นยังกูขอตัวละหัวยาวเด็กข้าจ้ารู้ศิวะก้าเย่ตีเย่อุยเนี่ยมาศิวะก้าเบียวเลยตั้งงานไม่ยังอาเซ่สี่เนี่ยลูกตุเบียวละตั้งงานไม่ยังอาเซ่สี่เดียวสุดลูเรื่องเนี่ยลูเนี่ยอาเซ่สี่เดียวเนี่ยจริงๆเนี่ยสูนิมาบ่เป็นยี่อะไรเว้ยตั้งงานเนี่ยอาเซ่สี่เดียวสูญเนี่ยตอนนี้จ่ายไม่เหลือตัวมีเงินเนี่ยโอ้ตัวเราประตูมาไม่ใช่เด็กปงสามอยู่นี่ลาเลเลติเนเลเลนี่ลาเลเลติลาเลเลติสิ่งยิ่งเด็ดฮะติสิ่งยิ่งเด็ดการยศอะไรไปยังตาไอ้ใจเนี่ยโนเบิลไซเน่เอ็มดามะติสิ่งยิ่งเด็ดหูยันโนรมุจาเนี่ยติสิ่งยิ่งเด็ดส่วนนี่ละแล้วสมมาพยายามสิตุยาวตัวเลยยาวตัวเลยครับประตูมาสักการะเดียวยังไงกันละตู้ไม่จีบอารมณ์ยันละชาวิโรทายนี่จ้าประตูอาหมาไม่จีบตู้สักการะสาวกแค่นี้สักการะสาวกแค่ปีละตั้งอะไรเนี่ยยิ่งเต็มมือจีเด็กยิ่งเต็มมือสุดทักคู่เลยไอ้รถทักคู่ตัวเลยครับตู้ก็แบบเช่นนั้นทีนี้ยิ่งเต็มมือมีอะไรเนี่ยตู้ตาอุริยาบาดาเมนาญิงได้ยินเราก้าวมาเลยสุดอดุเวนลาเรเชิงเลยมาเนื้อสับยาพักคะแนนดูปาเบียวไล่ตรงพยากาศสกัดสามมาเบียวเองดูมาเบียวไหนปาวลุรู้สิตู้เย็บจิตดีมาทำอาชีพอะไรอะไรเนี่ยเนื้อสับยาเอชิคินยานูเรสลูซี
กินเมนดียาจีสยองนี่ดาลาลูกกับไม่ไรดาเอรีเฉยมาสาวิสกาสาวเปียวเปียบีดอกแต่เป็นยาพลาตกที่หัวเรื่องนี้ทำอยู่ยาวตัวเลยบอกเปียวจะน่ากันโนเบลไซเนสตั้งอะไรอะได้เส้นยิงเต็มหูได้เส้นยิงเต็มหูจอมอยู่บีดอกพี่นี่ดองแรงตัวแต่เราเทียมได้เส้นยิงได้เต็มหูตั้งอะไรนายอ่างว่าเสร็จเลยช่างสุดเลยช่างหันนะเนาะชีดันชีชัดดันแต่คู่มันไม่ใจอ่ะได้เส้นยิงได้เนี่ยดิลุสโนร่าเนาะเราเนี่ยสอบยาเราติดสิ่งนี้ในมือเนี่ยโน่นละติดจ้าพออีกแล้วเงี้ยเส้นน้องอ่ะแต่กูยังด้วยจุดที่คือเปลี่ยนเปลี่ยนคนนี้อยู่เส้นนี้ตามมาสกายดาวอยู่ยาวสกายดาวลุกสุดยาวบุรีปกุรีได้สิไม่ยาวบุรีปกุรีได้สิสกายดาวมาสิเดี๋ยวพออีกจังตีลังเส้นจังนี่อารมณ์ช่องลุกไปขอดไปเรื่อยช่องลุกขอดอารมณ์ลุกสุดสิ่งนั้นก็เสียรอยยี่ดีกันเนาะกันตระตุปาลีดูสีจะแต่แกยารอกันตระสุดาบ้าหน่ายเราปาวิลูกกันตระบ้าหน่ายน่ารู้สุกันตระเยอะได้เถอะกันยีสาตัวเด็ดเหมียวหนีบยีก็ตองจ้อยตองจ้ายีจ้าลูสาตัวเด็ดช่องหนีเหมียวหนีบกันตระลูกขอเราตัวเกณฑ์นะทรีเดดีกันตระยีก็เลยวิลูกได้สาตัวลูกช่องเพชรตัวตัวมูหูเหมียวยี่เพชรตัวทีลูกหามีอุมากันตระเอ้อช่องสุดาบาดีเบลเล่ลูกสโลชินปั๊บผ่าบ้าตองเชิงวันนี้คุกิลูกเสนอเบลีบอกอ๋อเบลีเอรีตองนี่มาเชิงวันกันเลยดิสิแต่ตองเนี่ยแต่ตองยาเชิงวันเลยเอรีลูกนี่ยามีอุนี่ดิมาตันติใส่อ๋อตองเทิงมาเลยมาหูบูเจ้ากระเบียนลีดีมาใช้วันลีดีมาหนีลุพระมาซาบีโรเจ้าหนีตีทองบีโรหนีจารามุชูมยองช่องจ้าสุดเลยได้ไหมเนี่ยช่องสุดาลีดีเอลูกคนละเจ้าอยู่ช่องจ้าก่อนเนาะตองกุยกลีดีชูมยองลีดีมาเจ้าหนีตีบีโรสีดวันนี้จ้าเราคนนี้ก็ดูยาลาเรขาจะปงกันมีอุปยองตัวอีกปะถ้าสกายดังเนี่ยช่องสุดเลยได้ไหมอุปยองเปล่าพออีเจ้าพิบิตีน่าเสียเจ้าพิบิพออีเราคนนี้เส้นนี้เยอะมาสกายตองอยู่ปุญญาสินพญาเนี่ยอันนี้บ้ามาสิเนี่ยปุญญาสินพญาก็ตองให้มาเตท่าไอ้นี่ปุญญาสินพญาเนี่ยตองอูมาพาเราขอเลยมาพาเราขอเลยไอ้นี่เสียไปก็ตองอูปยาบงตองขอเลยไอ้นี่ตองนั่นลงเนี่ยช้ามาตองจะตองสิไอ้นี่ตองอูงวยดันยาตองขอเลยไอ้นี่งวยดันยาตองตองตองลงเนี่ยช้าเลยก็ชูมยองเนี่ยมาพ่อใหญ่เจ้าตีลาเสียงเจ้าหนึ่งตีทองทาราสิเอริเจ้ากูเสียงอะไรมหากันนายองเจ้าลูกขอเลยเอริมหากันนายองเจ้าเนี่ยเสียงกับวิปัตนาการนายองเจ้าพ่อใหญ่เอริวิปัตนาการนายองเจ้ายาวตัวเงี้ยเงี้ยเลยเอริยาวตัวกลับไปลูกยาวตัวสู้อำมาตีลาเสียงสิลูกยาวปะเอริเจ้าก็ไม่ได้มาสิการชีเลยเจ้าเนี่ยมายาวลาลูกเสียงตั้งแต่ลูกเฟซ่าตั้งแต่บรรลุธรรมยูบุมลายาชาวเนื้อมันตัวยาอารมณ์ยาวเลยเนี่ยตั้งแต่ลูกเฟซ่าติดติดโคซาลูมยาชาวมาเจอสมาชิติดติดโคซาลูสิมวยเนี่ยด้วยเลยเจ้าเสียล้านเสียรินเนี่ยด้วยเลยตามยูริพิจัดแต่สุดอะไรมาไม่ได้มานำไปชี้เลยแต่ยังบุตั้งแต่ลูกเฟซ่าละคนนี้ที่เป็นตั้งแต่ลูกชาวเมย์ไอ้เจ้าไอ้ที่ชาวมาบาสิกันสิเราสูรุสิกำลังยาวเลยดิดีๆเศร้าทามแต่เจ้ามาจะว่าแบบนี้อ่ะมันได้ไปมาอันนี้ไงสกัดเจ้าเวรสีดอนเลยสั้นนายันนี่ตู้นายทีสกัดแล้วว่ามันเจ้าสกัดแล้วว่ามันเจ้าติดสิเนี่ยอากงพานามามันจะหาเสียเงี้ยเงี้ยนี่เนี่ยก็กำลังอัธวิจารเลยกำลังนั่งลงด้วยญาเลยตู้นายเจ้าเลยข้าจารมาสาบียุทธารุกำลังยุทธารุเตียนารารุอะไรจะมาเล่าได้อะไรมาบาทุรุชาจะตุยอะไรอุนุสว่าสันนัยไหมเช็ดปีข้าวเรายีทูไลท่านเนี่ยที่ใจเนี่ยเย็นจ้าตัวละต้นนัยข้าวเราทูมาเปลี่ยนบีดอัตานิลูชาลาเลยอารมณ์ฮะไอ้เปียวตัวเดียวเย็นจ้าตัวลูดีด้านเย็นนั่นละสัมมาหูเชิงเลือดวันเย็นตัวละพระเจ้าเลยเราไม่รีบเชิงเลือดวันอะไรใช่ไหม
เงยตัวไปตอนไหนคองลองโทบิสุดแล้วมาเช่นเลยเนี่ยเนี่ยสู้ละจ้ะสนนายานี่วิตะเช่จวนส่วนเส้นน่ะเราไม่จ่ายเงยนี่บ่ว่าเอรลุติสิงเงยได้หมู่เนี่ยพ่อพี่รู้เงยสิงก็ขันษาแก่จ่ายอ่ะเด้บ่กรรมฐานทุ่งถ่าเราบ่ฮู้กูพัชเนี่ยซาออกกะลีนี่พัดกรรมฐานเนาะถ่ายไข่เนี่ยโหดิบัดนี่ไม่ถ่ายได้บ่ฮู้กรรมฐานถั่วลิวินลีหมัดไข่น่ะเนาะหมัดขณะนี้นี่ไอ้เหยาะดาเว้ยเอรลุติสิงเงยได้สว่าหนีละยาดา6เดือนหลอกไอ้นี่มาอัจฉริยะตัวอ๋อไต่ใส่ใหญ่ได้หมู่ว่าอลอมญาณรู้เสียก้าวน่ะเว้ยสุญญามุเนี่ยลงอ่ะไม่ดูแล้วจำมาอีกด้วยเลยไต่ใส่ใหญ่ได้หมู่ว่าอมตะมาอถอกกูปิ่ดเลยลูกนักงานญาณที่จำมาอีกปัญญาရှင်นี่ก็สู้เลยสุญญานี้หาจำมาอีกกูถีกะเป็ดปะเสียได้เลยบาบิโลรงสอสร้างจิกูเนี่ยนาหาอตันจ้าနေดาสร้างอตันหลอกติงจ้าได้ลูกหลูเนี่ยเพิ่นไอ้นี่อตันจ้าล่ะอตันก็นาสีกูลาย้ายขัดเนี่ยย้ายขัดนี่တော့ตုံขาหมู่นี่เมียสิเออโกนาเลห่าเงิงๆแต่ๆหมอบเว้ยเนี่ยอเมเรนตုံขานี่เลยซะรอค้านล้องดอมอ่ะอเมทีตีบาเมียรู้สิอตันบาล่ะตะโลเว้ยลูกเนี่ยนาสีมาเลยเว้ยขณะๆอตันนี่เปลี่ยนท่านเนี่ยอตันนี่ย้ายขัดบาเมียล่ะรู้สิดีลูกห่าตะเพียๆนาเลล่ะมาเว้ยเนาะนาไม่ได้เห็นเนี่ยอုံนอกแท้มาชุบช้วยกုံมาเว้ยป้อだเจ้ามะลุที่อตัมมลานี่สุญญานาโกตะชู่ต่างกันนี่มาบาပြောတော့ဆို noise pollution လို့ခေါ်တယ်เนาะ noise pollution สุญญานเนี่ยอตันนี่ฮะ polluted ဖြစ်တယ်ตันရှင်မှုမရှိတော့ဘူးပေါ့အများကတော့เนาะ water pollution ရေမတန့်တာ air pollution လေမတန့်တာကျမရေးထိခိုက်တယ်အဲ့ဒီအပြင်နောက်ထပ် noise pollution အတန်နေสุญญานလို့ရှင်လေဒါကျမရေးထိခိုက်တာတစ်ခုဖြစ်လာအဲ့တော့ noise pollution ဆိုတိတ်တိတ်ဆိတ်ဆိတ်မနေနိုင်ဘူးဆိုရင်ဒီ pollution ဝင်လာမှာပဲပေါ့ဝင်လာမှာပဲဒါကြောင့်မို့မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကအင်တန်မှတိတ်ဆိတ်ငြိမ်သက်မှုကိုမျက်နှာတော်မူတာအဟောတော်မျက်နှာတော်မူတယ်အဲ့တော့ဘုရားနေတဲ့နေရာတိုင်းဟာအင်တန်မှတိတ်ဆိတ်ငြိမ်သက်ကြတယ်ပြီးတော့မြတ်စွာဘုရားကတရားဟောတဲ့အခါမှာဘုန်းကြီးတို့တွေလို့ဘာမှအစွမ်းတတ္တိမရှိတာပါရမီမရှိဘုံကံမရှိဆိုရက်ဆော့ဘုရားကြတော့ဘုံကံပါရမီတွေနဲ့ဆိုရက်ဆော့ဘုရားကြတော့အတန်ချက်ဆက်တွေပါလေမလို့ပဂတိအတန်လေးကဘေးတက်က9ယောက်တင်ရှင်အဲ့ဒီ9ယောက်ပဲကြာကြံတဲ့လူတွေမကြောင်းနော်တရားနာပရိသတ်အကန့်တ်နဲ့တွားတယ်ပရိသတ်ကတယုဇနာရှိမယ်ဆိုရင်ဘုရားတန်ကတယုဇနာထိရောက်တယ်လေဒါကတော့အံ့ဩပွဲတစ်ခုပေါ့နော်ဖះတန်ကကျမ်းနာနဲ့ကျမ်းနာမလို့အကန့်အသတ်ရှိတဲ့ပရိသတ်တွေအားလုံးကျမ်းနိုင်တဲ့အနေအထားတစ်ခုမှရောက်တယ်ပေါ့။အဲတော့ရသော်ဘုရားရဲ့ဒီအတန်တော်နဲ့ကျတော့မြင့်လာအောင်လို့တန်ချက်ဆက်တွေပါလေလှုပ်ဖို့မလိုဘူးပေါ့။ပဂတိဟောတဲ့အတန်နဲ့ဟောတကယ်တရားနာတဲ့ပုဂ္ဂိုလ်တွေပဲကြားတယ်။ကျန်တဲ့ပုဂ္ဂိုလ်တွေမကြားဘူး။ဒါကလို့ဒီလိုပြောရအောင်လို့ဆို။တခါတော့ကညတန်းအောင်ရအချိန်ပါဗကြမင်းကြီးဆင်းလာညတကောင်းချင်းဆိုလို့ရှိရင်နတ်တွေဆင်းလာလိမ့်ရှိတယ်ပေါ့အဲ့ဒီမှာဗကြမင်းကြီးဆင်းလာပြီးတော့မြတ်စွာဘုရားရဲ့ခန္ဓာကိုယ်တိုင်အခန်းထဲမှာဗကြကနေဝင်ပြီးတော့ဘေးကနေမေးတယ်မြတ်စွာဘုရားဖြေးတယ်ရှင်သာရိပုတ္တရာတို့ရှင်မောကလန်တို့ကလက်ဝဲလက်ရအခန်းထဲမှာသတင်းသုံးနေကြတယ်အဲ့ဒီမှာမြတ်စွာဘုရားကဒီမဟာတဏတဏသင်္ခရနဲ့ပတ်သက်ပြီးတော့တဏကုံဆုံးတဲ့နေရာနဲ့ပတ်သက်ပြီးတော့ရှင်မမောက္ကလဒီတရားမင်းကြီးကမေးတာမေးတော့မြတ်စွာဘုရားကဖြေလိုက်တာဖြေလိုက်တော့တရားကတာရုတာရုအဲ့တော့ရှင်မောက္ကလကတရားအပံပဲကြားတယ်ဘုရားအပံမကြားဘူးတရားအပံတော့သူကြားလိုက်တယ်ဘုရားအပံမကြားဘူးအဲ့တော့ဘုရားဘာဖြေလိုက်တယ်ဆိုတော့ तू သိချင်တာချက်ချင်းကြကြားကလည်းပဲနာပြီးတော့ပြန်တက်သွားတယ်။အဲ့ဒီမှာရှင်မောကလန်ကတောက်လျှောက်လိုက်သွားပြီ။ဖះကိုတော့မလျှောက်ဘူး။သို့တော့ကြကြားကိုလိုက်မေးမယ်ဆိုပြီးတော့မေးတယ်ဆိုတဲ့တဏ္ဍသင်္ခရတုတ်မှတ်တမ်းမှာရှိတယ်လေ။တက်ပြီးတော့မြတ်စွာဘုရားဘာဟောလိုက်တယ်လဲဆိုတော့သူအဖြေဘလို့အဖြေပေးတယ်လဲဆိုတော့သိချင်လို့လိုက်။အဲ့တော့အဲ့ဒါကိုကြည့်လို့ရှင်မြတ်စွာဘုရားအတန်ဟာဒီတကယ်နားထောင်တဲ့ပုဂ္ဂိုလ်ပဲကြားရတယ်၊ကြားတဲ့ပုဂ္ဂိုလ်မကြားဘူးလို့ဒီလိုအထိပ်ပဲရှိတယ်။
เออตันเนี่ยแหละตุนยาโหน่อเสร็จทําไม่ใช่ตะบาวะกูอ่ะทําไม่ใช่ไอ้เมษพญาเล็กไอ้กุรเมียตึกสิทธิ์ใหญ่แต่หมู่เมญโนรหมู่เลยลูกสู่ในเนี่ยมาอถาวทาฤเงาะยาสว่าชื่อได้ทําไมสาตุมาตึกสว่ามะตะมาทินชาฤสิมานิเกฤสิมาปันนาตะปาลีတော်มาสาตุมาตึกสว่าชื่อได้สาตุมาตึกสว่าအဲ့ဒီတုတ်တန်ဇာတုမာဆိုတဲ့မြို့မှာဟောတာနော်ဇာတုမာမြို့တဲကအာမလကီဝနလို့ဆိုတဲ့ရှစ်ရှာတော်မှာမြတ်စွာဘုရားတရင်တောင်းနေတာအဲ့ဒါတာဂဝိမင်းနေပိုင်ဆိုင်တဲ့နေရာတစ်ခုပဲဇာတုမာဆိုတဲ့နေရာတဲတော်မြတ်စွာဘုရားကအဲ့ဒီရှစ်ရှာတော်ကျောင်းမှာတရင်တောင်းနေတဲ့အခြေရှင်သာရိပုတ္တရာတို့ရှင်မောကလန်တို့သူတို့နောက်ကတပည့်တပည့်တန်ဃာတွေ ਨੇ မြတ်စွာဘုရားကိုဖူးတွေ့ဖို့ဆိုပြီးတော့ရောက်လာကြရောက်လာတဲ့အခါမှာကျောင်းနေတန်ဃာတွေ ਨੇ ရှင်သာရိပုတ္တရာရဲ့တပည့်တွေတပည့်သိင်းတပည့်သင်္ကန်းကိုသိရင်နေရာချထားရင်းကနေပြီးစကားပြောကြတာဆူဆူညံ့ညံ့လေးဖြစ်သွားဆူဆူညံ့ညံ့ဖြစ်သွားအဲ့ဒီဆူညံ့တန်တွေကိုမြတ်စွာဘုရားကြားတဲ့အခါကျတော့ရှင်အာနန္ဒာကိုမေးတယ်ဆူညံ့ဆူညံ့နဲ့သူတွေလည်းရသဗျာကສຸညာနဲ့ອັນຕັນကိုຫນမျိုးຄ້ວပြီးတော့ပြောຂໍລະຊິວ່າລະຊິອຸສາຕັດຖະມະຫາຕັດຖະອຸສາຕັດຖະဆိုແລະອະເດເບກະວ່າລະຊິດຸດຍາຊິລຸຊິປະສາບະວະດຍາຊິດາດຍາຊິເດຫູລູກະပြောໄລດີລູກະပြောໄລຫູລູກະດີລູກະပြောໄລອະຕັນນີ້ອະຍາທີ່ມະຫາຕັດຖະဆိုອະຕັນນີ້ອະຍາຊິພິນອຸສາຕັດຖະဆိုແລະເຈເຈပြောແດຄາອະຕັນນີ້ກະມິ່ນແດမြင့်တက်လာတဲ့အတန်တွေရှိတယ်ဘလုံးမထွေးဟိုအတန်ဒီအတန်အတန်ဆုံးတွေထွက်တယ်ပေါ့မဟာတတ္တဥစ္စာတတ္တမဟာတတ္တမဟာတတ္တတန်မျိုးစုံကြီးဥစ္စာတတ္တမြင့်ပြီးတော့ကျယ်လောင်တဲ့အတန်တွေရှိတယ်အဲ့တော့မြတ်စွာဘုရားမေးတယ်ဘယ်သူတွေလဲတဲ့အတန်တွေစူးညံ့ပြီးတော့နေတာဥပမာလေးနဲ့မြတ်စွာဘုရားပြောတယ်ကေဝတ္တမင်းကြီးမစ္ဆဝီလောပိတဏှာတွေငါးဖန်းနေတယ်လို့ဆူညံဆူညံလောက်တာတွေဘယ်သူတွေတော့လို့မေးတော့ရှင်သာရိပုတ္တရာရဲ့တပည့်ရှင်သာရိပုတ္တရာရှမောကလံအမှုရှိတဲ့တပည့်တဏှာတွေဖြစ်ပါတော့အနန္ဒာခေါ်လိုက်စမ်းငါခေါ်နေတယ်လို့ပြောဆိုဘုရားကခေါ်တာခေါ်တော့သူတို့ဘုရားစီရောက်ကြရောက်ကြတဲ့အခါကျတော့မေးတယ်ဆူညံဆူညံလောက်တာရောက်စမှာချင်းချင်းနှုတ်ဆက်ကြတာတို့တပိတ်တင်ငန်းထားကြတူကြတာအဲ့ဒါကြောင့်ဆူညံမှုဖြစ်သွားပါတယ်ဆိုတော့လက်ဆော်ပြားဘာပြောတော့ဆိုအေးမင်းတို့ငါနှင်ထုတ်တယ်ငါစီမနေကြနဲ့သွားကြတော့ဆိုနှင်ထုတ်လိုက်တာတစ်ခါပဲဒါဆူညံတာလေးနဲ့နှင်ထုတ်တယ်လို့ဆိုရင်တချို့ကလွန်နဲ့လွတ်ထင်ကောင်းထင်နေကြတယ်နော်လက်ဆော်ပြားဆူတာလေးနဲ့တည်းနှင်ထုတ်လိုက်တယ်အဲ့ဒီတုတ်တာရှင်သာရိပုတ္တရာတို့ရှင်မောကလန်တို့ရောက်ခါရှိသေးတယ်ကဲတပိတ်ကလေးတွေသင်္ကန်းလေးတွေပြန်ယူပြီးဖះကနှင်းနေဆိုတော့တိတ်တိတ်ဆိတ်ဆိတ်နဲ့ကုတ်ကုတ်ကိုကိုနဲ့ပြန်ထွက်သွားကြအကုန်အဲ့တော့စာတုမမှာအစည်းဝေးထိုင်နေတဲ့တာဂဝင်မင်းကြီးကမြင်တယ်ခုနကဒီကိုရော်တွေသွားတာဘာမှမကြောက်အခုချက်ချင်းပြန်လာကြတယ်ဘာများဖြစ်ပါလဲဘာများဖြစ်ပါလဲခုလေးတွေသွားပြီခုလေးတွေပြန်လာတယ်ဘာဖြစ်လို့ပါလဲဆိုတော့သိကျင်တော့သာဆုံးတယ်ဆုံးကတော့ဘုရားကသူတို့နှင်လွှတ်လိုက်တယ်တဲ့။ဆူညံဆူညံလောက်လို့နှင်လွှတ်လိုက်တယ်။ဆိုတော့အရှင်ဘုရားတို့ခဏဆိုင်ပါဦး။တပည့်တော်ဘုရားကိုသွားလျှောက်ပါအောင်မယ်။တပည့်တော်တို့သွားတောင်းပန်ပါအောင်မယ်နဲ့ဆိုပြီးသူတို့ဘုရားစီချက်ချင်းသွားကြတယ်။သွားပြီးတော့ဘုရားကိုလျှောက်ချတယ်။အရှင်ဘုရားတဲ့။သာသနာပေါင်းဝင်စားခုမှဘုရားဘာသာဖြစ်စားယဟန်ဖြစ်စားကိုတော်လေးတွေပါပါတယ်တဲ့။ရသော်ဘုရားကိုမဖူးတွေ့ရလို့ရှိရင်သူတို့တွေဟာစိတ်ပြက်ပြီးတော့ဟုတ်ရင်ဖြစ်သွားပါလိမ့်မယ်တဲ့တိခံလိုက်ပါတဲ့ယဟန်တန်ဃာတွေကိုနှင်ထုတ်တယ်လို့ခြားတာနှင်မထုတ်ပါနဲ့ပြန်ပြီးတော့ခါတိုင်းလိုပဲယဟန်တန်ဃာတွေကိုချင်းမြောက်ပါဗျာတဲ့ဆုံးမဩဝါဒပေးပါမနှင်မှလည်းပေါ့ဘတ်တောင်မန်တို့ကဥပမာလေးတွေနဲ့เนาะမျိုးစိလေးတစ်ခုဟာတဲ့ရေမရလို့ရှိရင်ချက်ပြီးတော့သွားပါလိမ့်မယ်တစ်ပင်ငယ်ကလေးတွေကချက်သွားနိုင်ပါတယ်ဒီထဲမှာလည်းကိုရောငယ်လေးတွေပါနေတယ်အဲ့တော့ရေမရရင်တစ်ပင်လေးတွေခြောက်သွားတယ်လို့သူတို့လည်းပဲစိတ်ဓာတ်တွေခြောက်ချသွားပါလိမ့်မယ်ပြန်ပြီးတော့လက်ခံတော်မူပါ
นาะตะคูอ่ะดีอมีนุสุนี่กะซะน้วงแกนี่ตะกองอมีเนี่ยก้วยกว่าตัวรู้สิสิทธิ์ดิเป็ดๆตัวไหนมาเลยだจังหมดเยซอพระองค์มาพูดด้วยอ่ะรู้สิทีโกรอฤาเนี่ยน้วงแกนี่ฤาสิทธิ์เสียมุฤาเนี่ยจองออกไปเลยมั้ยだจังหมดရှင်พระเปลี่ยนพี่แล้วลักษณะหมู่บาลุชอบตะคาตรุชอบนี่แหละเฉยมาเว้ยยัสสาพยาโกเตียฮ้อพุลายောက်ပြီးတော့တောင်းပန်နဲ့တဟံပတိပြမကြီးရယ်ဘွားကနဲ့ဖရာရှိပေါ်လာပြီးတော့သူကလည်းလျှောက်ပြန်ရှင်ဘုရားတဲ့ယဟန်တန်ဃာတွေထဲမှာအငယ်ရွယ်လေးတွေအများကြီးပါနေပါတယ်ခொနာပြောတဲ့ဥပမာနဲ့ပဲပြန်ပြီးတော့ရှင်ဘုရားလက်ခံမှာမဟုတ်လို့ရှင်သူတို့ဟာစိတ်တက်တည်ညှို့ချောက်သွားနိုင်ပါတယ်ပေါ့အဲ့လိုလျှောက်တာယัสสาพยาโกတောင်းပန်လျှောက်ထားတာအဲ့လိုတောင်းပန်လျှောက်ထားတဲ့အချိန်မှာရှင်မောင်္ဂလံကတကူရှင်အမြဲတမ်းသူကခုနကအရှင်ဘုရားတို့ခဏစောင့်အောင်တပည့်တို့သွားလျှောက်အောင်မယ်ဆိုတော့စောင့်နေကြတယ်သူစောင့်တဲ့အခါသူကဒီတိုင်းစောင့်တာမဟုတ်ဘူးသူဒိဗ္ဗသောတနာနဲ့စေတောပရိယအဘိညာဉ်တွေကိုဖွင့်ထားတယ်သူနော်ခုခေတ်ကလူတွေတော့အဲ့ဒါမရှိတော့တယ်လီဖုန်းဝင်ဖွင့်နှာထောင်လို့ရသူကဖွင့်ထားလိုက်ဖွင့်ထားလိုက်တဲ့အခါကျတော့ဂျမသာမဏိဂျမကြီးဆင်းလာတာလည်းသူတွေ့လိုက်ရှောက်နေတာလဲသူတွေ့တယ်။တာကွေမင်းနေသွားရှောက်တာလဲသူတွေ့တယ်။အဲ့ဒါလို့ရှောက်နေတဲ့အချိန်ရှောက်တဲ့စကားသံတွေသူကြားတယ်။မြတ်စွာဘုရားကတော့ဘာမှတုံ့ပြန်မပြောတိတ်တိတ်နေနေတာ။သို့တော့မြတ်စွာဘုရားစိတ်ကိုသူလှမ်းပြီးတော့ကြည့်။စေတောပရိယညာနဲ့ကြည့်နေတော့မြတ်စွာဘုရားကဗြဟ္မာကြီးလာလျှောက်ပြီးတဲ့အချိန်လေးမှာသဘောတူလက်ခံလိုက်တာကိုရှင်မောဂလန်ကသိလိုက်တယ်။ဇာနက်ကိုတော်တွေသူမှမသိဘူး။စံတရုပ်တရာတော့မသိလိုက်ဘူးအဲ့ချင်းအဲ့ဒီမှာရှင်မောက္ကလံဘာပြောတော့ဆိုဟေးဖခင်ကခြေနဲ့တော်ပြီးတွားချက်ဆိုနော်အခေါ်ဆောင်မနေနဲ့တို့ပြန်ရမယ်ဖခင်စီပြန်ရမယ်မြတ်စွာဘုရားခြေနဲ့တော်ပြီးဆိုပြီးတော့တန်ဃာတွေအားလုံးသဘိသင်္ကန်းပြင်ပြီးတော့ဒီတစ်ခါတော့တိတ်တိတ်ဆိတ်ဆိတ်လေးတွားမှဖြစ်မယ်ဆိုဖခင်စီဝင်ရတာနော်ဒါကတုတ်တန်ထဲမှာတကယ်ရှိပါတယ်တော့မြတ်စွာဘုရားဘလောက်ကြည်ညိုစရာကောင်းတယ်ဆိုတာကြည့်လေဒါလေးကိုအသေးပွဲလို့မအောင်မိနေဘုရားဘာသာရေးအချင်းစင်တစ်ခုလို့မှတ်သားတဲ့နယ်ပေါ့နော်တိတ်ဆိတ်ငြိမ်တဲ့ဘုရားကြောင်းသွားတာပဲဖြစ်ဖြစ်ဘယ်သွားတာပဲဖြစ်ဖြစ်တိတ်ဆိတ်ငြိမ်တဲ့မှုတွေဟာအမှန်တမ်းတန်ဖိုးရှိတာတန်ဖိုးရှိတယ်တခုပြောရအောင်မယ်ဗမာရီရဲ့ဒီလွဲမှားနေတဲ့အမှုအချင်းတစ်ခုလေးဘယ်သူကြောင့်လွဲမှားတယ်ဆိုတာတော့ပြောလို့မရလွဲမှားနေတာဘာလွဲမှားတော့ဆိုဖုန်းကြီးကြောင်းနဲ့လာလို့ရှိရင်ဖဏမစည်းရဘူးဆိုတဲ့အယူဆတစ်ခုပေါ်မှာမူတည်ပြီးတော့နော်ဖဏမစည်းရဘူးဖဏမစည်းဘူးဆိုတဲ့ဟာပဲသိတယ်ကားပေါ်ကတော့မဆင်းဘူးဆက်ဘိန်းပေါ်ကမဆင်းဘူးဖဏတော့ချက်တယ်ဖဏစည်းရင်ဒီဘေဘီလာရာမင်းချီမွားခွဲခံမှာကြောက်လို့ဘယ်သူကဒီဇာလန်တွင်ထားတဲ့တော့မသိဘူးနော်တည်တည်ချာချာစားတဲ့ပိုင်ပေတဲ့ဟာကိုတည်တည်ချာချာမှတ်သားတာလည်းမဟုတ်ဘူးအဲ့တော့လူတွေရဲ့လွဲမှားနေတာတစ်ခါတစ်ခါကျတော့အတော်ကြီးစရာလည်းကောင်းတယ်ရှင်းတော့ကဘုန်းကြီးကြောင်းတဲ့ကိုဝင်ပြီဆိုရင်ရှင်းကဆင်တို့မြင်းတို့ယထာတို့နဲ့လာတာလာလို့ရှိရင်မုတ်ရဲ့ပြင်ဘက်မှာဆင်တွေမြင်းတွေယထာတွေထားပစ်ခဲ့တယ်ကြောင်းတဲ့ဝင်တဲ့အခါဖဏစီးပြီးတော့ဝင်လာတယ်နော်ဖဏတော်စီးတယ်ယင်မစီးဘူးလို့ဆိုလိုတာအဲ့တော့အခုကကြောင်းမြန်ဖြစ်တယ်ပြောင်းပြန်ဖြစ်တယ်ဟာစက်ဘင်းကြီးနဲ့ဝင်လာတယ်ဖဏတ်တော်ကောက်ချွတ်တယ်စက်ဘင်းပေါ်ကတော့မဆင်းဘူးကားနဲ့ဝင်လာတယ်ကားပေါ်မှာဖဏတ်ချွတ်တယ်ကားပေါ်ကတော့မဆင်းဘူးဆိုတော့ဒီကားယင်နဲ့ဖဏတ်ယင်ဟာဘယ်သူကပို့ပြီးတော့ဆိုးတယ်ဆိုကားယင်ကပို့ပြီးတော့မြင့်တယ်ပေါ့နော်စက်ဘင်းယင်ကပို့ပြီးတော့မြင့်မြင့်တာကပို့ပြီးတော့အာခါတော်မှာဖြစ်တယ်ပေါ့တကယ်ကြားလို့ရှင်ဖဏတ်စည်းလာတာကတော်သေးတယ်ဖဏတ်စည်းလာသေးတဲ့အတွက်ကြောင့်အเจ้าပေါ်မှာဖုံးမပေးဘူးအဲ့တော့တကယ်ချွတ်ရမှာကစက်ဘိန်းတကယ်ရထားရမှာစက်ဘိန်းတကယ်ရထားကြရမှာကားဒီပြင်ယင်စီးလာရင်ဒီပြင်ယင်မော်တော်ဆိုင်ကယ်ပါညာဒီလိုဟာထားဖဏတ်ကစီးဝင်ရမှာဒီလိုအဓိပ္ပာယ်ရှိတယ်ပေါ့အဲ့ဒါကိုဗျောင်းနိဗျောင်းပြန်လိုက်ပြီးတော့ကျင့်သုံးနေတာနိုင်ငံသားတယောက်ယောက်ကမေးလို့ရှိရင်ဘယ်လိုဖြေရပါ့ဟာမျိုးကြီးမှာပဲနော်ကြီးမှာပဲစက်ဘိန်းတော်စီးဝင်တယ်ဖဏတ်တော်ချွတ်တယ်ဘာလို့ထားလဲဘာလို့ထားလို့လို့မေးမှာပဲလေဟိုမစင်းစားတာတွေကိုပြောပြတာပါအမှန်တမ်းစင်းစားကြရကောင်းတယ်မစင်းစားပဲမနေသင့်ဘူးအဲ့တော့ခုနရှင်မောင်္ဂလံတို့ဖျားစီရောက်ပါ
จับตาเรียกันยศพยาอัตตาเรจิจ้าสามจองานเนียนไล่เดะจานต่างอะไรกูงานเนียนไล่ดอกตาริบูดระเมษใส่เทมาปลุกเช็ดทีนี้ก็มีมอกระเมษใส่เทมาปลุกเช็ดสรุปเช่นตาริบูดระกับปลุกเช็ดปลุกเช็ดนู้นสิยศพยาหาไปยึดกันเนี่ยมาเสพไปเนี่ยเจ้าเนี่ยจ้าจ้าเจ้าเนี่ยไม่เนียเช่นนี้บีเมื่อมาบัวมาฉันยันตาดาเนียเช่นนี้เออไปยึดตันเนี่ยมันเนียเช่นโอ้โหทีหลุดได้เป็นสิงานเล็บเอ็มยศพยาลูกไปยึดตันเนี่ยมันเนียรบูฉันยันตาดาเว้ยนิเมลูกทีหลุดสิกูมีบาร์เดพยาสุนยศพยาเฮ้ยสายองสายองมาเล่นเนาะเนาะยศพยาเล่มขามูเออดีใช่ไหมฉันได้รู้ประหาปัญญาญาอิทธิฤทธิ์ญาไปตันเนี่ยพระพิลุพยาอาวุจ้ามาพี่นายละฉันได้รู้ประหาสิ่งนู่นเลยสิ่งนู่นเลยสุดาตบาวาอุปยปยาละเนาะลูสุดาตบาวามาสิ่งที่เดินลูชีเลยสิ่งนู่นเลยลูชีฉันได้รู้ประหาอลองตนาตัดเดออลองแง่ญาตัดเดอสิ่งเปลี่ยวเลยลูเปลี่ยวตบาวาเปลี่ยวเราเปลี่ยวเราเนาะคิดได้เปลี่ยวเปลี่ยวเราเปลี่ยวเราเข้าฟูตบาวาไม่ได้มาเงี้ยเนี่ยเส้นตาลิบุตรถามว่าเส้นตาลิบุตรก็มีกินใส่ถูกเจ้าจ้ะเส้นตาลิบุตรมาที่นี่ก็พยายามก็รอดูเนี่ยนะฮะตั้งอาเป็นยังไงเนี่ยปฏิบัติถูกยศพยายามเล่าดอกอู้อะไรที่เราเล่าดอกอู้ลูกทีเดียวอีฉันยังไม่หนีเราไม่ลูกทีเดียวใส่เวรซาเลยใส่คุ้มีเลยส่วนยศพยายามใส่มาองใส่มาองเนี่ยสบีพยาบีมากระลังแต่เราด้วยเราส่วนอ๋อยศพยายามก็อีฉันยันนี่เจเนสโลชินฉันยันตอนนั้นนิโรมสุยที่ตั้งอริยะตาวงงานเนตาริบุตรนั่นอุเบทันสังอารมมาเป็นทุกอาชูสาบีโรสมัยอเมรุสิทธิ์มาดีลุกเชื่อปัญสัมยศพยาตารุขเอร่าวทักราคลุมัชเชปีธาโรนุสุเรขามาสินตาริบุตรมาที่นี่กันกุลวะเมตตาวงตะคุมีตอนนั้นวาชิเดโอยศพยาก็เกี่ยวกับพยาก็อีนี่เองดาวตัวเนาะโอ้มีบาสโซลูชันตาจีโซงอ่ะตาวันชีที่เสียกิจสาโซลูชันที่มีจีโซงอ่ะตาวันชีเลยเอริตาวันนี้ก็ตัวไม่ตัวที่เราได้ไปมีอยู่เอร่ากูตีการีมาบาบิโอเบียนน้องสิเอริลูพิโอรันนี้กูสิทธิ์เหรอที่เราสิทธิ์ปอรันนี้กูมโนดูสไลลูต้องทำอะไรด้วยเนี่ยแต่เวดีดูสไลสุดเลยได้ไปกันโอกายดูสไลวะสีดูสไลมโนดูสไลสุดเลยอะตรงนี้ไม่ถูกฟูสิทธิ์เทมาไม่ผิดเด่นนาลีผิดเด่นลูกที่ลูกเบี้ยวเลยได้ไปไปตัวต้องในเด็กสักลูกนี้ก็เจ้าขมันลีลีเพี้ยยานาผิดกันแล้วเนี่ยมโนดูสไลผิดเด่นลูกสาวแต่ดูอาสาวีดีสักลูกปาลีเดมาแท้ต้องในเด็กสัวเราเบี้ยวไหนเนาะตีการีก็แท้ต้องในเด็กสักลูกนี้จะคุ้มสิมโนดูสไลแต่แกย่าเราเส้นตาลีบุตรเราไม่ทิ้งยากูยิ่งตาวงจะคู่ตัวโอ้อมันจะไม่ยศวิญญาณมาทั้งสองหน่อยงารู้ทั้งสองอเมรุสุเรตาวันตะคู่ผมไม่เส้นสามีเด็ดตัวนี้พี่ตาเลยบอกเสียบอกกันแล้วจ้าเนาะเอร่าเส้นสามีพยาตาวันไม่อยู่สวยงารู้ตาวันอยู่ว่าเรามาเวรลูกที่ลูกด้วยมือด้วยเหรอเอ๊ด่าฮะยศวิญญาณเก่งกว่าเราเนี่ยได้สิยิ่งได้บุญยันรู้เลยสุเรเช่นเนี่ยปัจจัยบีโรโอ้มันด่าวอย่างนี้พี่บ้านยศพยาก็อริยตุนีบาโวมีเนี่ยเด็กที่สิ่งยิ่งเต็มมือสุราบาโกสุลราเลลุสุเรกนูเบลไซเลนส์บอกบาหมามาดีลงงดดูไทยนี่ร้านละไอ้นี่ร้านหาด้านนูเบลไซเลนส์ละสกามาเบียวทัลลุมาเบียวเวเนนีร้านอาอีดูนีร้านโยนีเดนทัลละท่านเลยเส้นสายเนาะเอลุยศพยาก็สุลราก็พิโยนที่อาตกาพิโยอีอาตกามาพิโยบุษย์เองโนเบิลไซเลนส์มีมีเด็กที่สิ่งยิ่งเต็มมือมาเมียหูอะไรแล้วมีมีเด็กที่สิ่งมันยิ่งเต็มมือสบายเลยสิไม่ต้องปูนี่อะไรมีมีเด็กที่สิ่งยิ่งเต็มมืออาณาบ้านนั่นนั่นลงด้วยนี่อะไรมีมีเด็กที่สิ่งยิ่งกูมาเดียรู้เดียมีสิเอรีเดียรู้เดียมีว่าเป็นสานาธรรมบ้าเวนซามีพระธรรมบ้าเวนซามีตัวมุขธรรมตะคู่เส้นสาบีโรนี่ไม่สรุปเองทำยิ่งยัดเด็กโนเบิลไซเลนส์อ่ะยิ่งยัดสรุปโนเบิลไซเลนส์ว่าจ้าเราบาลัยลูกเองพระธรรมบัพเวนซาราลูกสานาธรรมบัพเวนซาราลูกเรื่องนั้นก็อายุยืนบีโรนีราฮาร์ดเกี่ยวกับโนเบิลไซเลนส์ใช่ปะเนี่ย
เอริโกนิพพานก็อายุยืนปีละนิ่งในโบทีพอยู่ได้เลยฮะแต่สิ่งยิ่งได้มุขะจำโบชีเดสุราติชินาเลบุโลอาจามาเลยถ้าจำโบที่อาชิกันดูเราจะไม่ได้บ้างเนาะพอร่างยาสายเนี่ยนี่เป็นยานุเกะชัดดียามยาสายสิ่งเทมีแต่สิ่งยิ่งได้มุขยานุละฮะยาสายยาที่เกี่ยวกับยาเพียพิเดกบามาแต่สิ่งยิ่งได้มุขจำโบท้าสมบูตามมันได้สิ่งยิ่งได้มุมยูมาเข้าไปเนี่ยยาสาวยาตามบูชาได้สิ่งยิ่งได้มุมยูดีจูเมะสการิโกมาเบียวเบะมาเบียวยาบุลล้วงว่ามาไปฟูยาสาวยาเนาะมาเบียวเบะเนี่ยวันสีไปเจนเอายาสาวยามาใจกูเนาะวันสีไปสบีเราคุ้มขึ้นกันเลยเจนเราดีเลยอุปยาเนี่ยสิ่งเบียวเตียสกับเบียวที่เราสรุปพยานหลังพูดอะไรสกามาเบียวอุปยาเราไม่รู้ทำมีกระทำวะเตียสกับเบียวมาเบียวสมะNova Silence เอริ Nova Silence พุทธวัฒน์ยัย Nova Silence ปล่อยที่อ่อนเส้นยันนั่นเองแต่พระท่านเจนเซนคุณเนี่ยนี่เลยวิปัสสนาเจนเซนคุณเนี่ยนี่เลยน้าสาวมาสารธรรมปฏิพระธรรมปฏิสุเรเส้นยันเนี่ยที่อารีสิวันสามปีเนาะนั่นลงด้วยเส้นยันนี่แล้ว Nova Silence ขอเลยเอริเส้นยาวปีที่อ่อนโดยที่จุดสาอัตโตจามาได้เส้นหนึ่งได้หมู่เอริที่อ่อนยันรู้จักมาลุทบจามีนูเวสไซเนสยาสีดีที่เจนจันจูกอาทุดอมุนันยาภาษีกันได้ดีเก็บมิดาปุยอ๋อตัดวามยาสวาปียังกว่าฉันน่าจะวาสีตัดวามยาสวาปียังกว่าฉันนาจะวาสีมิดาเยจังตรงอาพยังเยจังจะวาสีมิดาเยจังตรงอาพยังเยจังจะวาสีเปสิจัมมาสิฉันนาดุยาสันดาปิวาสีเอสิจัมมาสิฉันนาดุยาสันดาปิวาสีภูลันดาบุคคาปิงเกษามิตาปุณิดุติงกมามโนตระติตาเวตาปวายันดุบุคคาเนกามิตาปุณิดุติงกมาสุบังปุอะมิดาดาหูยามอยู่ปาวิงเวลาเมเนยามยินเสยงปองสงยาเจียงตะวิทันจิเมอุตงนุสงยาสาตัตวะโรอิมโนตระติมิเมผุสินอิจีลินติเยสินปิติญสิ่งณะลงดีหูโดเยไอนี้อะด้วยไนทุกขะเป็นละสินทาวะอิมะจินตาตายาป่วนลั่นฉันนะทุกขะดีหูโดกุมุตระจาวันโนติพอลันดาวันดาสเวมิวโมดูเลยจินุเวจงผู้ป่วยยากคนนี้พี่เวตุกันกาลีเอาดีเดยโยเสตเป็นเพียงปีดีดีอุดอยนันโนดีตวายันดูกองสวามตุยใจไหลวิณิจาวาสิกงตันที